మన VVIT యూనివర్సిటీ, అబ్సల్యూట్ డిసిప్లిన్, అబ్సల్యూట్ ఎడ్యుకేషన్. ఏపీకి వాతావరణ శాఖ రెయిన్ అలర్ట్ జారీ చేసింది. బంగాళాఖాతంలో ఏర్పడిన ఉపరితల ఆవర్తనం కారణంగా ఏపీలోని పలు జిల్లాల్లో ఇప్పటికే భారీ నుంచి అతి భారీ వర్షాలు కురుస్తున్నాయి. ఈ నేపథ్యంలో ఉపరితల ఆవర్తన ద్రోణి కొనసాగుతున్న క్రమంలో ఇవాళ కూడా పలు జిల్లాల్లో తేలికపాటి నుంచి మోస్తరు వర్షాలు కురుస్తాయని వాతావరణ విభాగం హెచ్చరించింది. కాబట్టి ఆయా జిల్లాల్లో ఉన్న ప్రజలు అప్రమత్తంగా ఉండాలని, ముఖ్యంగా ఈదురుగాలులు వీచే ప్రాంతాల్లో అలర్ట్గా ఉండాలని అధికారులు సూచించారు. ఉపరితల ఆవర్తన ప్రభావంతో ఇవాళ రాష్ట్రంలోని పలు జిల్లాల్లో వర్షాలు కురవబోతున్నాయి. దీంతో ఉత్తరాంధ్రతో మొదలు పెడితే శ్రీకాకుళం, మన్యం, అల్లూరి, కోనసీమ, పశ్చిమ గోదావరి, కృష్ణా, ఎన్టీఆర్ జిల్లాల్లో అక్కడక్కడ పిడుగులతో కూడిన తేలికపాటి నుంచి మోస్తారు వర్షాలు కురిసే అవకాశం ఉందని రాష్ట్ర విపత్తుల నిర్వహణ సంస్థ వెల్లడించింది. అలాగే విజయనగరం, పోలవరం, విశాఖ, అనకాపల్లి, తూర్పుగోదావరి, గుంటూరు, బాపట్ల, పల్నాడు, రాయలసీమ జిల్లాల్లోనూ చెదురుముదురుగా తేలికపాటి వర్షాలు పడే అవకాశం ఉందని పేర్కొన్నారు. ఏపీలోని ఆయా జిల్లాల్లో వర్షాల ప్రభావంతో ఈదురుగాలు కూడా వీచే అవకాశం ఉంది. కాబట్టి ఉరుములు మెరుపులతో వర్షం పడే సమయంలో చెట్లు, పోల్స్, హోర్డింగ్స్ వద్ద నిలబడరాదని విపత్తుల నిర్వహణ విభాగం సూచిస్తోంది. ఆయా జిల్లాల్లో ఇప్పటికే ఎల్ నినో ప్రభావంతో ఇబ్బందులు పడుతున్న రైతులకు ఇవి కాస్త ఊరటనిచ్చే అవకాశం ఉంది. అదే సమయంలో భారీ వర్షాలు కురిస్తే మాత్రం వారికి ఇబ్బందులు తప్పవు. అందుకే రాష్ట్ర ప్రభుత్వం రెవెన్యూతో పాటు వ్యవసాయ శాఖ అధికారులను సైతం అప్రమత్తం చేస్తోంది. వర్ష ప్రభావిత ప్రాంతాల్లో కలెక్టర్లు అప్రమత్తంగా ఉంటూ ఎప్పటికప్పుడు హెచ్చరికలు జారీ చేస్తున్నారు. ఇక వీటితో పాటు ఉత్తర కోస్తా ఆంధ్రప్రదేశ్, యానంలలో రాబోయే 3 రోజుల పాటు తేలికపాటి నుంచి మోస్తారు వర్షాలు లేదా ఉరుములతో కూడిన జల్లులు కొన్ని చోట్ల కురిసే అవకాశం ఉంది. ఇక ఉరుములతో కూడిన మెరుపులు 1 లేదా 2 చోట్ల సంభవించే అవకాశం ఉంది. బలమైన గాలులు గంటకు 40 నుంచి 50 కిలోమీటర్ల వేగంతో వీచే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు హెచ్చరించారు. ఇక దక్షిణ కోస్తా ఆంధ్రప్రదేశ్, రాయలసీమలో ఈ రోజు, రేపు, ఎల్లుండి తేలికపాటి నుంచి మోస్తారు వర్షాలకు అవకాశం ఉందని వాతావరణ కేంద్రం అంచనా వేసింది. వర్షాల సమయంలో బలమైన గాలులు వీచే అవకాశం ఉందని ప్రజలు అప్రమత్తంగా ఉండాలని హెచ్చరించింది. ఇక ఏపీలో భారీ వర్ష ప్రభావం ఈ విధంగా ఉంటే తెలంగాణ విషయానికి వస్తే హైదరాబాద్ సహా 10 జిల్లాల్లో తేలికపాటి వర్షాలు పడతాయని హైదరాబాద్ వాతావరణ శాఖ సూచించింది. ఇప్పటికే హైదరాబాద్లో గత 2 రోజుల నుంచి రాత్రి సమయంలో భారీ వర్షాలు కురుస్తున్నాయి. ఉదయం నుంచి నగరంపై కారు మబ్బులు కమ్మేసి రాత్రి సమయంలో వరుణుడు తన ప్రతాపం చూపిస్తున్నాడు. ఆఫీసుల నుంచి జనం బయటకు వెళ్లే సమయంలో వర్షం కురవడంతో ఉద్యోగులు తీవ్ర ఇబ్బందులు పడుతున్నారు. మరి కొన్ని చోట్ల భారీ వర్షాల కారణంగా రోడ్లపైకి వరద నీరు భారీగా వచ్చి చేరడంతో ట్రాఫిక్ తీవ్ర అంతరాయం ఏర్పడుతుంది. ఇక హైదరాబాద్ విషయం పక్కకు పెడితే పలు జిల్లాల పరిస్థితి చూస్తే కొమరం భీం, మెదక్, ములుగు, రంగారెడ్డి, సంగారెడ్డి, సిద్దిపేట, వికారాబాద్, మహబూబ్ నగర్, మేడ్చల్, మల్కజ్గిరి జిల్లాల్లో తేలికపాటి వర్షాలు కురుస్తాయని స్పష్టం చేశారు. ఈ మేరకు ఆయా జిల్లాలకు ఎల్లో అలర్ట్ జారీ చేసింది. సముద్ర మట్టం వద్ద ఉన్న రుతుపవన ద్రోణి ప్రస్తుతం ఫిరోజ్పూర్, రోహటక్, షాజహాన్పూర్, కాన్పూర్, డాల్టన్గంజ్, దిఘా మీదుగా కొనసాగుతూ అక్కడి నుంచి తూర్పు ఆగ్నేయ దిశగా ఈశాన్య బంగాళాఖాతం వైపు విస్తరించి ఉంది. ఆగ్నేయ బంగాళాఖాతం మీద ఉపరితల ఆవర్తనం కొనసాగుతుంది. ఇది సముద్ర మట్టానికి 4.5 నుంచి 5.8 కిలోమీటర్ల ఎత్తు మధ్య విస్తరించి ఉంది. వీటి ప్రభావంతో తెలంగాణ రాష్ట్రంలోని పలు ప్రాంతాల్లో అక్కడక్కడ వర్షాలు కురిసే అవకాశం ఉంది.